ޒަކާތުގެ ނިޒާމް ހަރުދަނާކޮށް ފުޅާކުރުމަށްޓަކާ ޒަކާތު ހައުސް އުފެއްދިކަން މިދިޔަ އަހަރު މި ފިޔަވަޅުމަތީ ހުރެ އަޅުގަނޑު ވާނީ ދަންނަވާފަ. ޒަކާތު ހައުސްގެ ސަބަބުން ރައްޔިތުންނާ ޤައުމަށް ލިބުނު މަންފާއަށް ބަލާއިރު، ފަޤީރުންގެ ދަފްތަރުގަ ރަޖިސްޓްރީވެފައިވާ ފަރާތްތަކަށް އާމްދަނީ ހޯދޭނެ ވަސީލަތްތައް މިހާރު ވަނީ ޤާއިމްކޮށްދޭން ފަށާފަ. ޒަކާތުގެ ނިޒާމު ލާބަހުރި ޒަމާނީ ގޮތެއްގަ ތަރުތީބު ކުރުމަށްޓަކާ ހަދަންޖެހޭ އުސޫލުތަކާ ޤަވާއިދުތައް އެކުލަވާލާ ވާނީ ފާސްކުރެވިފަ. އަދި ޒަކާތުގެ މަސައްކަތްތައް ޒަމާނީ ޓެކްނޮލޮޖީގެ އެހީގަ ކުރިއަށް ގެންދިއުމަށްޓަކާ ބޭނުންވާ ފަންނީ ޤާބިލުކަން ލިބިގަތުމަށްޓަކާ އިންޒެކް އިންޓަރނޭޝަނަލް ޒަކާތު ކޮންފަރެންސް ވަނީ ބޭއްވިފަ. މިގޮތަށް ޒަކާތުގެ ނިޒާމު ޒަމާނީ ކުރެވި، އުސޫލުތައް ހިންގަން ފެށުމުން ޤައުމުގެ މާލީ އިޖްތިމާޢީ އަދާލަތަށް ނުވަތަ މުޖްތަމަޢުގެ އާންމު ފޯރުންތެރިކަމުގެ ނިސްބަތަށް ވަރަށް ބޮޑު ހެޔޮ ބަދަލެއް އިރާދަކުރެއްވިއްޔާ އަންނާނެ. އައިސް އިންތިހާއީ ފަގީރުކަން ނެތް ދުވަހެއް އިރާދަކުރެއްވިއްޔާ ދިވެހިން ދެކޭނެ.